나는 늘 집안의 공기부터 챙겼다. 창문을 열어 환기하고 식탁 위에 꽃 한 송이를 올려놓으면 하루의 흐름이 달라졌다. 집은 나의 영역이었다. 딸이 결혼하고 그 남자가 우리 집에 들어온 날부터 그 영역은 조금씩 흔들렸다. 처음엔 작은 틈이었다. 설거지를 대충 하는 손, 신발을 너무 끄덕거리는 습관, 식탁에서 소리를 내는 버릇 같은 것들이 내 마음속에 비밀스럽게 쌓였다. 나는 그것을 문제 삼지 않으려 했다. 딸의 행복이 먼저였고 남자를 가족으로 받아들이는 일은 자연스러운 과정이라 믿었다. 하지만 시간이 지나면서 그 작은 틈은 골짜기가 되었고 골짜기는 고집과 오해로 가득 찬 협곡으로 변해갔다. 나는 고집 센 사람이었다. 내 방식이 옳다고 늘 믿었고 그 방식으로 살아왔다. 그 남자는 다른 방식이었다. 그는 내 방식에 대해 불평을 하지 않았지만 그의 침묵은 나를 더 예민하게 만들었다. 나는 그의 눈빛에서 내 가르침을 평가받는 듯한 기분을 느꼈다. 그는 때로 내 말의 끝을 흐리게 만들었고 나는 그것이 무례함이라 느꼈다. 요즘은 혼자 있는 시간이 많아졌다. 딸과 손녀가 바빠지면서 집은 점점 더 고요해졌다. 나는 그 고요 속에서 과거를 돌이켜본다. 결혼식을 준비하던 날의 분주함, 손님 맞이를 하며 느꼈던 설렘, 딸의 웃음소리 그 모든 것들이 아직도 생생하다. 그러나 시간이 흘러 우리 사이의 거리도 함께 길어졌다. 그는 나를 존중하는 척했지만 내 진심을 읽어주지 못했다. 나는 종종 내가 쓸모없어진 사람처럼 느껴졌다. 그의 방식은 실용적이었다. 말을 적게 하고 행동으로 보여주는 편이었다. 하지만 행동은 때로 나의 예민한 심장을 건드렸다. 식탁에서 그의 수저 쓰는 소리, 신발을 벗지 않고 집안을 돌아다니는 작은 습관들 나는 그것들을 사소한 무례로 받아들였다. 어느 날 나는 그에게 작은 충고를 건넸다. 부탁이 있다라고 말했을 뿐인데 그는 방어적으로 반응했다. 그가 방어적으로 나오는 순간 나의 마음은 상처받았다. 나는 그가 나를 공격한다고 느꼈다. 나는 나의 상상력을 조심해야 했다. 나이 들수록 상상은 종종 사실을 왜곡한다. 하지만 내 상상은 그를 향한 미련과 분노로 가득 차 있었다. 나는 그가 우리 가족을 우습게 여긴다고 믿고 싶지 않았지만 행동은 그런 믿음을 심어주었다. 그는 딸에게는 다정했지만 나에게는 딱딱했다. 나는 그 차이를 견딜 수 없었다. 왜 딸에게는 웃고 나에게는 웃지 않는가? 나는 스스로에게 물었다. 그러던 어느 날 섣불리 문을 닫은 듯한 상황이 벌어졌다. 작은 사건 하나가 불씨가 되어 오래된 감정들이 불타올랐다. 그는 우리 가족의 전통을 가볍게 여겼고 나는 그 전통이 우리의 뿌리임을 알고 있었다. 나는 그에게 전통을 지켜달라 부탁했고 그는 내 부탁을 귀찮아하는 듯 흘려들었다. 그날 저녁 나는 울음을 삼키며 설거지를 했다. 물 위로 흐르는 기름과 거품 사이에서 내 눈물은 성실하게 섞여들었다. 다음 날부터 우리는 서로를 더 멀리 밀어냈다. 그는 말수를 더 줄였고 나는 그의 행동에 더 민감해졌다. 딸은 우리의 사이가 어색해졌음을 느꼈지만 그녀는 중재자가 되려 하지 않았다. 그것이 나를 더 외롭게 만들었다. 나는 딸을 탓하지 않았다. 사랑은 복잡하니까. 하지만 왜 나를 지키지 못했나 하는 자책은 나를 더 괴롭게 했다. 어떤 날은 벌컥 화가 나서 문을 쾅 닫기도 했고 어떤 날은 아무 말 없이 방에서 한참을 울기도 했다. 우리는 서로 다른 세대였다. 그가 젊고 실용적이라면 나는 전통과 예의를 중시하는 세대였다. 세대 차이는 종종 이해할 수 없는 벽을 만들었다. 나는 그 벽을 넘으려 노력했지만 그의 태도는 나를 더 단단히 굳어지게 만들었다. 나는 지금도 그때의 상황들을 하나하나 떠올리며 가슴이 조여온다. 하지만 나에게도 책임은 있다. 나는 내 완고함으로 인해 그를 더욱 밀어냈을지 모른다. 이 모든 것 속에서도 나는 딸을 사랑한다. 딸의 행복이 나의 기쁨이다.
그래서 나는 자주 스스로를 다그쳤다. 넌 좋은 엄마였어. 좋은 장모였어. 그러나 현실은 그렇게 단순하지 않았다. 사랑은 자주 약속을 요구한다. 용서와 이해를 포함하는 약속. 나는 그것을 지키려 했지만 때로는 실패했다. 내 마음은 복잡했고 말로 다 표현할 수 없는 무언가가 계속해서 나를 괴롭혔다. 나는 지금도 그의 존재를 느낀다. 식탁 의자 하나가 비어 있는 것처럼 그의 작은 습관들이 집에 흔적을 남긴다. 그 흔적들은 때로는 아프고 때로는 소중하다. 나는 그의 좋은 면도 보려고 노력한다. 그는 손재주가 좋았고 정원 가꾸기를 좋아했다. 내가 아플 때는 묵묵히 약을 챙겨주기도 했다. 그러나 나의 자존심은 그런 작은 친절에 쉽게 굴복하지 않았다. 나는 그것들을 당연하게 여기지 않았다. 밤이면 나는 오래된 앨범을 꺼내본다. 딸이 어렸을 때 찍은 사진들, 결혼식 날의 사진들, 가족이 함께 웃던 순간들이 나에게 말을 건넨다. 그 사진들 속에는 사랑과 갈등이 모두 담겨 있다. 나는 사진을 보며 혼자 중얼거린다. 우리는 어째서 이렇게 되었을까? 그 질문은 종종 대답 없이 공중에 흩어진다. 하지만 나는 질문을 멈추지 않는다. 나는 내 마음속의 실타래를 풀고 싶다. 나는 변화를 두려워한다. 나이가 들수록 익숙한 것에서 벗어나는 것이 어렵다. 그런데 가족은 변화를 요구한다. 나는 그 요구를 수용하려고 애썼다. 그러나 그 과정이 고통스러웠다. 나는 내 방식이 틀리지 않다고 믿고 싶었지만 그 믿음은 다른 사람을 이해하지 못하게 만들었다. 나는 내 완고함 때문에 많은 것을 놓쳤을지도 모른다. 어느새 나는 이해와 용서를 생각한다. 그것은 쉬운 일이 아니다. 내 마음은 상처투성이었고 내가 받은 상처는 쉽게 사라지지 않았다. 그러나 사랑은 때로 우리의 약함을 드러내면서도 치유의 가능성을 준다. 나는 그 가능성을 바라본다. 내가 먼저 고개를 숙일 수 있을지 아니면 그가 나에게 다가올 것인지는 알 수 없다. 하지만 나는 그 가능성을 포기하고 싶지 않다. 밤이 깊을수록 나는 더 솔직해진다. 나는 이 이야기를 나 자신에게 계속 들려준다. 언젠가 딸과 손녀와 함께 웃으며 식탁에 둘러앉을 나를 상상한다. 그 상상은 때로 현실보다 더 선명하게 느껴진다. 나는 아직 희망을 버리지 않았다. 나이가 들면서 희망을 잃는 일만큼 슬픈 일은 없을 것이다. 이제 나는 내일을 준비한다. 작은 변화들이 쌓이면 큰 변화가 될 수 있다는 것을 믿는다. 나는 오늘도 창문을 열고 꽃을 정리하며 조용히 물끄러미 뒤를 돌아본다. 내 마음의 틈새에 빛이 들어오길 바란다. 내가 고집을 꺾을 수 있을까? 그 물음에 대한 대답은 아직 없다. 다만 나는 이야기의 다음 장을 준비하고 있다. 나는 가끔 거울을 보며 내 얼굴의 주름을 세어본다. 그 주름은 나의 인내와 고통, 기쁨의 기록이다. 나는 그 기록을 부끄러워하지 않으려 노력한다. 대신 그것을 나의 일부로 받아들이고 싶다. 가족의 역사는 그렇게 조금씩 쌓여간다. 비록 지금은 어두운 장면이 많지만 언젠가 이 시간도 우리 가족의 이야기 속 한 페이지로 남을 것이다. 나는 그날을 기다리며 오늘의 작은 친절을 놓치지 않으려 한다. 식탁 위에 놓인 김치 한 접시, 정원에 피어난 작은 꽃 한 포기, 누군가의 손에 건네진 위로의 말 한마디, 이 모든 것이 결국 우리를 다시 모이게 할 수 있을까? 나는 그 가능성을 믿고 싶다. 그리고 나는 내 마음 한켠에 남아있는 자존심과 화를 조금씩 내려놓아야 한다는 것을 스스로에게 약속한다. 다음 날 아침, 나는 천천히 일어나 커피를 준비했다. 커피 향이 부엌을 감싸면 마음이 조금 누그러진다. 나는 그 향을 들이마시며 작은 결심을 했다. 오늘은 누군가를 비난하기보다 먼저 미소를 건네볼 것이다. 그 미소는 큰 변화를 만들지 못할지 몰라도 적어도 내 안에 무거운 돌 하나는 굴러떨어질 수 있다. 나는 그렇게 천천히 그러나 확실하게 변화를 시작하려 한다. 이 이야기는 아직 끝나지 않았다.
나는 다음 장면을 기다린다. 그리고 작은 희망을 지킨다 오늘도. 그날 아침, 나는 문을 열고 마당으로 나왔다. 가을바람이 살짝 차가웠지만 햇살은 따뜻했다. 오랜만에 그와 눈이 마주쳤다. 아무 말 없이 그는 내가 키우던 화분에 물을 주고 있었다. 예전 같았으면 그 모습을 보고도 불편함이 먼저 올라왔겠지만 오늘은 이상하게도 마음이 편했다. 나는 잠시 망설이다가 말했다. 고마워요. 그는 고개를 끄덕이며 짧게 웃었다. 그 한 번의 웃음이 긴 세월 동안 쌓여있던 벽을 조금은 녹여주는 듯했다. 그날 이후 우리 사이엔 여전히 조심스러움이 남았지만 더 이상 차가운 공기는 없었다. 식탁에 함께 앉을 때면 어색한 침묵 대신 조용한 평화가 흘렀다. 나는 그제야 깨달았다. 용서는 말로 하는 것이 아니라 서로를 조금씩 이해하려는 마음에서 시작된다는 것을. 저녁 무렵 창밖의 노을이 집 안을 붉게 물들였다. 나는 그 빛 속에서 오랜 시간 나를 괴롭히던 감정들이 천천히 흩어지는 것을 느꼈다. 인생의 마지막에는 미움보다 따뜻함이 남기를 그것이 내가 그에게 그리고 나 자신에게 바라는 유일한 소원이었다. 그날 밤 나는 조용히 속삭였다. 이제 정말 괜찮아요.